觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。臺灣个西瓜產業當特別，農民跈等季節、天時換所在來種西瓜。這隻月到A縣市，下二隻月就去到B縣市，分人講係當特別个遊牧民族。屏東縣佳冬鄉个石岡建莊仔，有一個西瓜大王王家正，一年過厥手个就有百過萬粒个西瓜。全臺灣減減仔700甲个西瓜園，就係佢自家上南下北去種同賣。記者宋明娥同蔡義昌个報導。節氣芒種過後，臺中大甲大安溪脣个西瓜園有好收了。兩個西瓜整金个師傅戴等帽仔，掹等頸巾，還過戴等手袖仔，準備好勢，在全無遮無擋个西瓜園做事。這片有8甲恁闊个西瓜田，大概會產出16000粒个西瓜。這兜西瓜有熟个無，有好摘个無，就愛依恃這兜整金个師傅个功力。摘西瓜進前，定著愛師傅先來整金呢。歸個西瓜園愛詳詳細細緊摎緊看，西瓜罅熟罅大，正做得整紅色个印仔落去。 看它的顏色啊，深淺啊，它這個花紋也有張開啊，這個印章蓋下去，聲音就不一樣。如果有異物手再去拍一下，敲一下，這個很 印仔、印色、算數據係整金个師傅隨身愛帶个三項寶，緊整緊算幾多粒，愛去看啊當日愛摘幾多个，愛幾多台車回來，愛派幾多人工，總共都係幾百萬。 看要幾車啊？比如說呢，它平均如果三四斤，我們車子可以載18000、18000多，你就蓋600、600多一點點，它不會超載，也不會載不夠，要不然運費貴啊。 專業个整西瓜个師傅，全臺灣淨10個位，王進義就係其中一個。 這個大小月，像現在一天大概7000、六七千。 所以你大月的話，一個月就可以？ 十幾萬而已。如果沒有天災的話，臺灣每天都有西瓜可以採，一年365天，天天有西瓜。 王進義係臺灣西瓜大盤商王家正个叔伯老弟，跈等叔伯阿哥行到位全臺灣个西瓜園。6月仔在臺中大甲，7月仔去到宜蘭蘭陽溪脣太平山，8月仔係花蓮玉里鳳林个日光瓜，續等到臺南、屏東，再過歸到臺南、雲林西螺、花蓮玉里、壽豐、鳳林，一年愛頂臺灣兩圈。 我一年攏愛走，差不多全省愛走兩年啦，愛全省按呢走，差不多一個所在攏差不多待欲一個月啦。嘿，一個西瓜區出產就攏差不多欲一個月。 我們是另類的遊牧民族欸。 你不會覺得這樣很辛苦嗎？ 會啊，當然會啊，但是相對的啊，工資也比較高啊，總是有迷人的地方。 你覺得迷人的地方在哪？ 迷人的地方就是有挑戰性，看那個西瓜好壞這樣。 王屋人對阿公手仔就開始種西瓜，傳到王家正个手項，正開始買賣西瓜。這下除了自家，屏東有100甲个西瓜園，全臺灣會600甲个西瓜園，都係愛過佢手來採收來賣，一年賣出个西瓜，定無有100萬粒。 怎麼樣？這一批品 現在比較正常。 這一區的那個農民也是你們石岡建人？ 對對，這個全部都是兩條溪，兩條溪都種滿滿。對，那時候人更多，半個村莊來也有，十幾年前，差不多20年了。 這日愛摘个西瓜園个園主同王家正係共鄉，共樣係西瓜原鄉，屏東縣佳冬鄉石岡建人。 無啦，過來才種个啦，係啦。 種偌久啊？ 30外年，30外年哦。啊，這西瓜大好大歹啊，毋係蓋好就蓋歹啊。嘿啦，這擺算逐項哦，攏起價啊，物件蓋歹去落啦。都若有當仔好西瓜好價，就有通仔趁啦，若無，原來攏本錢仔爾啦。 西瓜產業蓋特殊，瓜農就像游牧民族共樣，這隻月在A縣市種，下二隻月就到B縣市。游牧民族係哪有水有草就去到哪，這兜人係哪有西瓜就去到哪。全臺灣各地碰上碰下，本身係因為連作障礙，也就係在共塊土地項連等種一駁个過後，泥無恁肥个，作物个產量、品質變惡，正愛換所在來種。爛尾係為著無共時期鬥鬥出，透年就有，瓜農正繼續換所在種西瓜。 一年四季伊个氣候，佮伊个地形个環境攏無相仝，所以就像游牧民族啊，四界走，四界種，啊，西瓜才種會起來。你為著欲種會起來，當然就是按呢走。 老王賣瓜，意思係毋係自家賣自家報。這下人會喊佢西瓜大王，就係意思恁多年來同農民之間蓋深个感情，還過年長月久下來个豐富經驗。 啊，我從事這西瓜買賣可能也有差不多40年啊。嘿，啊，所以這西瓜來龍去脈吼，我嘛愛真了解這个到底咱臺灣佗位一個產量偌濟，啊，市場有法度承受，這都攏愛評估啦，愛靠經驗，平常的累積的經驗啦，才有法度掌握講，啊，這西瓜偌濟有法度出偌濟的價碼來賣會出去。 你必須踩著它的這個，才能把它拿起來，這樣。就給它大這樣。 同下到兩三十斤个大西瓜个採收工作，下下都愛人工。採收大隊50人一組，在一箱一箱个西瓜園肚來來去去，頭盡盡仔摘西瓜，接分共秤，再過送上搬運車，大家蓋合格。 就是一個採一個接這樣，然後就一個開磅車這樣。我們有專業的那個蓋章師傅會幫我們看西瓜的品質，然後蓋章這樣。對，我們就採有蓋章的這樣。 摘下來个西瓜堆到一座座个西瓜山，等等大貨車來載，又係在外一場礫西瓜、切西瓜、疊西瓜个團隊大作戰。 天哪，西瓜好壞。 不能什麼？ 做四角。 是什麼意思？ 就是四顆西瓜嘛，你要坐到它的上面，你的手要放上面了，不然到那邊壓到都壞掉了。 這兜西瓜產業鏈个工班，跈等黃家鎮个腳步去到西瓜園，哪有西瓜好收，佢等就去到哪。 就是台南、台中、花蓮、宜蘭這樣。 反正就是哪裡採收期到，你們就會，人就會到哪裡。 就全省跑這樣。 伊嘛是對阮四界奔波啦，啊，伊從事這伊趁較有錢啊，啊，這算較粗重的工課，嘛愛慣勢啦，無你袂堪得熱。啊，這一般的人你莫講做工課，你當遮行就規身軀汗，無法度閣做。 已經60花甲个黃家鎮，早就應該愛退休了。毋過跈等佢共下食這項西瓜飯个人實在蓋多，佢係毋做了，蓋多个農民、工人嘴就愛打哇哇。高屋將繼續全臺灣行哪就去，上南下北，老王賣瓜。